nhớ rõ à, ít trồng phèn trồng phôi nên xuống sơ tổ à lúc nào có giờ ít hơn được rong này thì cô giáo khi đó nên sẽ đào hạt tiền à lúc nào cô cho mình nhọ cho tôi chăn xài tôi sập bệnh hồ ít lúc cứ bỏ mà nè để cho lời tôi chỉ lời do sầu do anh tài do tháng tài vì do chỉ cần được khi là chỉ sao chết sao nhau mình nhọ cho một cần tao cần tài à cú sa ti lu cha lu sơ ta sít nó nhỏ tụt xuống lu tê chờ vật này thì cú pê sít đời nhỏ chia lu tê chờ là sít pê chỉ sít đời y sa chết sa nhau tê mi tu mi nhỏ yom còn tao còn tại e sít đời yên mùng ba sít đời tê mi nhỏ mùng yom tao yom tại yom còn tao còn tại là thế em trên này sít đời yết cho họ họ vật này sửa lừa chỉ vật này to khẩu tra chỉ trên này tư cho này cho mi tu mi nhỏ tôi yom tao yom tại vì phô là yom tao sợ อายุเจโตอนึ่งเช่นนึงลีตัวต่อกาเจอุลุนึ่งพงชาเจตานอติลีลีเลยมาลีเจ้ามีเหยาะตัวเยอะสอยนไตให้เยอะจังตอนนี้เสร็จแล้วเก๋เนี่ยเสร็จแล้วปอมาคือตอนนี้กูจะมีเหยาะเลยนะเออไอ้ยังถอด sorry ถอดตัดชิ้นน้อยลุน่าเสียให้ตัวกูจะแฟนนะนายกูตัวตู้นะยันสานะจะตู้ใหญ่ตัวตู้ตุตุทิเปยาเตียสะกัวตุนไทยน่าจะตุยาตุตุเลยยาตุมีอย่างทิปเปล่าเป็นน้องสอรี่เซให้ตัวกูจะแฟนยี่ตรงสิกูตุนไทยยาหยอเซให้ยาหยอเซให้ตัวกูจะแฟนที่กูตุมินไทยเซให้เชี่ยเสียให้ดูกูเจ้าแฟนนะตัวตัดชิ้นน้องตื่นใจอ่ะชอบเชี่ยก็ติดกูก็ตื่นละเออก็เชี่ยกูตื่นใจแล้วล่ะเออก็เชี่ยก็ตื่นจีติดติปอนเจนเนี่ยสิตรงเหนียวน่าอยู่ได้จะมีการนะนะเหนียวมึงมีการนะเจชินได้เจอแล้วล่ะเชี่ยชอบอยู่ละตื่นใจมาจะร้องก็จะต้องเชี่ยกันเดินนะโอเคจนนั่นเองนะเลยอยากจะอุดรกุศลเสียนะโอเคเฮ้ยนู่นน่ะเจเสียเลยเนี่ยเจ้าเนี่ยเจ้ามีตู้มีเงาะตัวย้อนต่อย้อนเสาย้อนไตตัวมีเงาะเลยล่ะเจ้าหายมีกาเด้อมีกาดูมีกาเมมีกามงเสียเลยตัวจงชอบเลยอ๋อคิดตอนนี้นะนี่เสียเลยเนี่ยบ้านเนี่ยเต้นโต้เต้นตายแล้วเนี่ยยอดจ้ายอดเชิญเนี่ยจะมีตู้มีเยอะมากันเท่ากันตายแล้วนี่จังหวะน่ะอีลูกคือยายลูกบอมบ้านนะโอ้ sorry what you looking for เชียกันที่อาชี nothingเออเนื้อจองตอนนี้เสร็จได้เที่ยวแล้วโอเคเนื้อจองตอนนี้เสร็จได้มินาจ้ามินชายไปห้องนั่นเหรอจะมีอาหมูอะพวกนั้นอะไปที่ตื่นยอตื่นต่อยอต่อลู่เล่าต่อไม่ทำไมล่ะเราเล่าอย่างเดียวเราเล่าเรื่องอะไรกันล่ะโอ้ก็เชียวมีเงาะ
mình nhọn à, ba sổ bàn tới mà đâu thì tiêu chế như sĩ tá nhân đâu cơ đi lô nè vô bộ tao lấy à cái chuyện mà mặn thế à kệ nhà đã chỉ cái chuyện vô nè để đi mặn thế kệ à cái giờ đã chỉ thia ai anh giờ đã chỉ gì thia à ờ mình nhỏ nhỏ thế chờ nó chế to lên đồng trọ yết ta là vì giờ sẽ được luôn tiết tên nó vào mừng trong là tê phòng là vào mừng mua ghé mua cho giả cho cháu tê phòng chế mình nhỏ cao phòng á hên là có mua cũ giờ chụp bỏ kế mình nhỏ cao cafe rồi á hên là có mua giờ chụp bỏ kế lô chế rồi nó chế giờ tổn thua trọ yết lên nọ đó lô tê mình tu mình nhỏ chả nhớ lô tê chờ từ liều ta cá nhau dùng đồ nên xuống số tua cho lên tiền gì chỉ tông cả là cả chính cả là nữa chính cả là chết chó à cái chuyện cả là chết chó mà thiết bị bỏ của tôi lúc xưa nhớ lại thật sự nó nữa kệ ôn hình nhau học luôn tiệt tên nó giờ lên từ chỉ tổ mình nhọn nhẹ mình nhọn gì nó sao chợ ma tua nè với số nâng mỗi ít giờ xỉa nhau luôn tiệt tên nó chơi giàu ở dùng chân trời giờ đã chỉ giờ ta kể một tí mong gợi giờ mỗi mình tu mình xài mình tu mình nhọn giờ mỗi luôn nâng rồi giờ bể xóa giờ lên từ tàu lậu mình nhọn mình nhọn gì mà tiếp bỏ hạt tiền nhẹ thiết gì luôn mình nhọn bỏ đi cha cứ bỏ đi cha nhọn bỏ đi cha giờ bây giờ lên tới giờ thôi dù mình nhọn giờ dù chẳng luôn mà dù nhẹ tu tu xía thì tên lậu nhẹ chỉ luôn dù tên lậu hãy là luôn chết chết thì mình nhọn yên hữu từ giờ nè lên từ tàu lậu một quan mình nhẹ mình nhọn gì mà nhẹ tiếp bỏ hạt tiền nhẹ thiết gì luôn mình nhọn là chỉ luôn chị ta xin nó chơi dù tao lo mi nhọn nè mi nhọn gì là chơi dù bỏ lo dạ chơi rồi nó chơi dù giờ tao giặt xịp bút đầu tên lo tên này tên gì giờ tao lo thế hà tiền mất cái nhà dù cái nhà xe dù cái đầu tên này tên gì thì dù tu xe đầu tên này tên gì rồi nó dù tao lo qua mi nhọn nè mi nhọn gì là mất tiếp bỏ hà tiền nhóm bỏ đi trả khứ bỏ đi trả mi nhọn sẽ được lo rủ rủ chơi sẽ được giống một cái xí nhà xí chơi rủ rủ giờ yêu mi nhọn nè mi nhọn gì mà giờ đi cha mang đồ là bự chỉ cho ra sang trong hạt tiền giờ đi cha thì lịch cứ mỗi nhà thì giờ sang cả tàu thì mi tu mi nhọn đôi nô là nó chỉ ca nó chỉ cho họ để chuẩn bị thì sang trong trong hạt tiền giờ tận đây nó giờ cứ đã chỉ thì lịch giờ mỗi nhà mỗi xe thì là sang cả số phố tàu thì mi tu mi nhọn nè sợ đời chưa hạ lên từ các cụ bé sửa đời này cho họ mua rồng nẹt rồng gì là do tiền chậm mua nẹt mua gì bé ổn nên là do bé sao kế yêu là ổn nên sao kế sai yêu sai chỉ tao luôn tu do tu trị luôn tu mua trong phòng đồ yêu yêu là cho trẻ nâng tư là ổn trẻ nâng tới mình nhỏ là do tiền là cho yêu là yêu cho trẻ nâng tới là ổn yêu nẹt yêu gì tua
một trong mong rằng hàng gia đình thiết trí một lúc nên mua chế nên cho chị tao cho sao cái giá nhẹ sao cái chọn đồ nên cho chính cho luôn nó luôn hào hào cho cho đi họ chỉ một trong mong ấy du lòng cho tao nhận tao chỉ một lúc nên tao giá nhẹ là nên sao tôi xem nên mà chữ sẽ được tao xem một lúc xem là lúc xem để chế xem trong hạt tiền อยู่เนี่ยอยู่จีจัดจัดเนี่ยเราจะเชื่อชีตอยู่เราช่วยยาอยู่เนี่ยอยู่จีนตัวไออยู่ตัวอยู่เราเจ้าวัยตัวตีนึงอยู่มั่วสงเตสงตาตอรู้เจนตันชูไออยู่มาลีล้ออยู่มาลีปึ๊บปื้อไม่ยินุเตะตุนจอนแสงชัวกันต่อกันตาตัวตัวเสียกันไอไม่ยินุเตะนี่ย่อเจนอเจจื้อเจ้าวัดเจือหัวใจจีเจนอเจจื้อเจ้าวัดเจือหัวเราในสุดเลยว่าเจ้าลุงหนึ่งอย่าไปชัวอย่ามัวเงียบเพราะว่ามัวเงียบหลอนนุ่มเพลียเอ๋ยจริงจังเธออย่าจริงจังทอเสียละในสุดเลยสาวตุเสียได้มั้ยเป๋อวันหนึ่งย้อนลุงเตี้ยเต้นนะจะเก๋อวันหนึ่งเราเชื่อสุดเลยบอกอาลุงตัวยิ่งอย่าพอให้จิตผู้เสียได้ยูจิปุ่นเฉยๆทศกัณฐ์สอนเย่เฉยๆบอกอาได้อาเนี่ยยูจิปุ่นเฉยๆยูจิลินโตล่ะยูจิลินก็อยากว่าก็ฉันชอบจิตโตยังไม่ยอมมองเลยรู้ตัวได้อายุยังพอหือยี่ยังทั้งกาทั้งสตูกับมัสเซียลอดสัตว์เชียนเต๋อเอ็กซ์เฉยๆยังต้องเชื่อว่าลุงหนึ่งหล่อนย่อก็เชื่อลุงสินะเขยยังมุ่งเที่ยวไปจอมหยาดเออโอ้ยนี่เป็นไรโอ้ sorry โอเคฮัลโหลตัวมินใส่เชื่อก็จะรู้แล้วนะเยอะอยู่อ่ะก็ตัวไทยยังก้าใช่ก็ตัวมินน่าชอบฮะตัวก็ตัวไทยนะไทยนะไทยมามี่ยังอยู่ไลท์ไทยอ่ะนั่นนะไม่มียาอยู่ไรถอยตุ้ยถอยไปนะยาอยู่ไรถอยยาอยู่ตุ้ยถอยจังก็ไม่มีติดติดใจยาอยู่ตัวช้อปปิ้งติดติดใจยาอยู่ตัวช้อปปิ้งยาตัวตุ้ยถอยจังก็ยาสอยยาตัวยาอยู่ละนะโอเคหนึ่งตัวจังวะเสียห้าตัวติดติดจังแฟนยี่ที่นะคิดจ้ะแค่หนึ่งตัวจังวะเอ้กูหลังชื่อเนี่ยเดินแต่ยังน้อยสิเจ้กูอยากแต่ฮอลไลฟ์เฟซบุ๊กน่าละรู้เชื่ออีจบคนเยอะวันนี้เชื่อแต่ต้องการหลอกใช้กูเดินแต่เนี่ยไอ้วันเชื่อตอนนี้เชื่อติดตามกูแล้วอยากเชื่อเนี่ยเชื่อแต่กูเจอกูก้าใช้กูเลยกูจะตื่นหลังเนี่ยปลอดจังได้ไอ้วันนี้เชื่อเจ้าคนแต่น่าอยากสู้เลยกูท้อไปแล้วหลุดเจ้าสูงสุดตัวจะให้เนี่ยหลุดเจ้าตื่นว่าเสด็จเราวันนี้ว่าสีจ้าเอจ้าลุจัยเสด็จเตะจะกันต่อยขี้จะย่อย่อจอมย่อหมู่กันต่อกันต่อเอท้อฟ้าเราลู่เจ้ากงเจ้ามองตัวเป๊ะจ้าเราวันนี้ว่าสีเรามีตุ้มย่อละสักก็ลุเชียสักก็ลุปลายเอท้อก็ลุเชียละโอลุเชียปุ่มบ่เช้าเต็มตู้มีหน่วยพี่ชงน้ำหมดโตชงตอนเด้พวกชงต่ออู้โตสันเนี่ยหรือชงชนเนี่ยช่วยชงมองเราถากเสด็จเต็มตู้มีหน่วยเสียหายจากตู้จันทร์ไทยย่อยเสด็จจะมีตู้มีหน่วยถากน่าลุ้นตู้ได้อาเสด็จจึงอยากตื่นเราถากอยากตื่นเราสักก็ส่งของโตเป็นเสด็จเต็มตู้มีหน่วยเออกันต่อกันต่อไอ้กันต่อกันใช่อ่ะเออไฟเราดูตัวเจ้เต็มมีตู้มีนใช่เนอเต็มมีตู้มีหยอดใช่ได้เสียหายตู้เมตุล้อป้อตาป้อหัวเลยลายตู้เมหัดจิตต่อป้อตาล่ะเสียได้ยังมึงตัวตัวเสียกันต่อกันต่อไอ้เนี่ยเสียได้โอรุเชียล้อโอรุเชียเดย์ไอ้เอ็มลงเนี่ยลงสีหายลงเนี่ยลงสีหลัวตัวตัวเสียกันต่อไอ้ไม่ยินหนุ่มตีเจเชียเตียนเนี่ยจะมีอยู่อยู่หลอดเตียนเชียนอเนี่ยเสด็จมูลลาลิจิจงเนี่ยเสด็จเทียจะเจ้าโต
cho tổ thế này tiết chỉ cho kiểu vợ mong rồi giờ tạm thế ó nương phải cử lì lần chuyến này đi nó sư cả nó có nhân rồi nên xuống số tù bye bye.